พุทธายะ สิทธัง นะโมพุทธายะ สิทธัง นะหลูด โมถอน พุทธอด ทาลุด ยะตก สวาหาย ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร อรุณสวัสดิ์ ญาติโยม ผู้มีบุญตังหลายทุกผู้ทุกคน เมื่อเจ๊าของวันพฤหัส 6 โมงเถิง 7 โมง เฮาจะได้ปบได้ปะกั๋นระหว่างญาติโยมตี้เปิดเครื่องฮับฟัง และปบปะกับอาตมาภาพ พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เริ่มตั้งแต่ 6 โมง ไปเถิง 7 โมง ฮับข่าวประชาสัมพันธ์จากสถานีวิทยุส่วนกลาง เจ๊าวันนี้เฮามาปะกั๋นในเจ๊าวันตี้ 28 มีนาคม ตรงกับเดือน 6 เหนือ เดือน 6 เหนือ แรม 4 ค่ำ ญาติโยม เดือน 6 แรม 4 ค่ำ ปอแป๊บ ปอแป๊บ เดือน 6 แล้ว ซึ่งก็เป๋นโอกาสเวลาตี้ตุ๊ลุงจะได้นำเสนอเนื้อหาสาระมาฝากกั๋น เรื่องเบา เบา เบาสมอง สมอง อย่าไปหื้อมันหนัก ถ้าหนักสมองแล้วทำงานบ่ปลอดโปร่ง เอากั๋นเบาๆ ฝากกั๋นไว้ เวลาได้ยินได้ฟังแล้ว ไปทำก๋านทำงาน ตังนอกตังป้างก็ดี ไปทำภารกิจ จะเป๋นในไฮ่ในสวน ในรถในเรือ ก็นำข้อคิด เนื้อหาคติธรรม ไปพินิจพิจารณาไปตวย กึ๊ดไปตวยนะ ก็เหมือนกับเฮาตื่นจากตี้นอนมาแล้ว ทีนี้ก็กึ๊ดไปตวยละ จะไปตี้ไหนนะ จะล้างหน้าล้างต๋ากา จะเข้าห้องน้ำห้องสุขากา ก็ว่ากั๋นไป ต๋ามความเกยชินของใผของมัน มีคติธรรมว่า ตื่นเจ๊ามา ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม อันนี้ก็เป๋นคติ เก็บเอาไปพิจารณากั๋น ว่าล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม เพื่อจะได้เป๋นตี้ยึดเหนี่ยวเนาะ เป๋นคติเตือนใจ๋กั๋นทุกวันทุกวัน น้ำใสก็มีหลายรูปหลายแบบ จะใสแบบใด ใสแบบ ใสแบบกลั่นกรองกา หรือว่าจะใสแบบธรรมชาติกา นี่เนาะ น้ำใสก็มีใสหลายแบบ ใสแบบธรรมชาติ ใสแบบกรองเอา ก็แล้วแต่ หรือว่าใสแบบสะอาด มีก๋านผ่านก๋านต้ม ผ่านก๋านต้มเรียบร้อยเนาะ อันนั้น น้ำใส น้ำใส น้ำสะอาด ล้างหน้า ล้างต๋า ล้างเนื้อ ล้างตั๋ว คนเฮาเกิดมา เปิ้นว่านะ เมื่อใหม่ๆ นี่ เมื่อใหม่ๆ นี่ จิตใจ๋มันยังบ่มีโลภะ โทสะ โมหะ อะหยังเตื้อ เมื่อเกิดมาใหม่ๆ นะ แต๊บ่แต๊บ่ฮู้ ต๋อนนั้นเฮาก็นึกหาบ่ปะแล้วเนาะ เกิดมาใหม่ๆ อยู่ต่อมา ต่อมามันแก่ขึ้น มันใหญ่ขึ้น แก่ขึ้น ทุกอย่างมันแก่ลูกเนาะ มันแก่ขึ้นมา เนื้อหนังมังสังก็แก่ขึ้นมา เขี้ยวก็แก่ขึ้นมา กระดูกก็แก่ขึ้นมา ทีนี้หูต๋าหยังต่างๆ มันก็กว้างออก กว้างออก กำนี้จะเริ่มละ เริ่มมีอาคันตุกะต่างๆ เข้ามา เข้ามาอยู่ในเรือนใจ๋ของเฮา มีความหิว ความกระหาย อย่างละอ่อนน้อยทารกนี่ อยู่ในอ้อมอกของแม่อยู่นี่ เมื่อมีความหิว ความกระหาย อยากกิ๋นนม อยากกิ๋นข้าว อยากได้ของนั่นของนี่ เกิดความอยากขึ้นมาละ เมื่อได้สมใจ๋ก็ดีไป เมื่อบ่ได้สมใจ๋ก็แสดงอาก๋านบ่ปอใจ๋ เคร่งเครียดขึ้นมา โกธา โทโสโมโหขึ้นมา อี้เนาะ มีปฏิกิริยา นั่นเปิ้นบอกว่ากิเลสมันเริ่มเข้ามาติดละ จากจิตใจ๋ตี้บริสุทธิ์ ก็เริ่มมีอะไรอะไรเข้ามาพอกพูน เข้ามาติดแมะเข้าไป เตื้ออย่างสองอย่าง มันมาติดอยู่ในใจ๋ของเฮา เตื้ออย่างสองอย่างไป เปิ้นว่าเป๋นอาคันตุกะ อาคันตุกะนี่มันเข้ามาอาศัยอยู่ในจิตใจ๋ของเฮา เป๋นตั๋วกิเลส นี่ ตั๋วกิเลสอยู่ในจิตใจ๋ ก็นับวันก็นับเพิ่มจ๋ำนวน นักขึ้น นักขึ้น อี้เนาะ นับวันนับเพิ่มจ๋ำนวน นักขึ้น นักขึ้น ในตี้สุดก็ ก๋ายเป๋นก้อนกิเลสไปเหีย แล้วกว่าจะมาฮู้สึกตั๋วแหมกำ กว่าจะมาฮู้สึกตั๋ว อย่างตี้เปิ้นว่า ทีแรกบ่ฮู้ว่าด้วงกิ๋นขิงอีกอะ เปื้อมาฮู้ขิง ขิงเพราะเป๋นด้วง อันนี้ก็เหมือนกั๋นนะ ทีแรกบ่ฮู้ว่าด้วงมันจะมากิ๋นขิง เปื้อฮู้ขิง ขิงเพราะเป๋นด้วงไปหมด เผ่า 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 บีบอะไรก็ได้ อุปกิเลสต่างๆ เข้ามาแอบอาศัยในจิตในใจ๋ มันเข้ามาด้วยความตี้เฮาบ่ฮู้ มันเข้ามาเตื้อน้อย เตื้อน้อย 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 เมื่อใหม่ๆ นั้นก็เข้ามาด้วยความบ่ฮู้ สกัดกั้นบ่ได้ บ่มีวิธีก๋าน บ่ฮู้จักตี้จะกัดกั้นไปเพื่ออะไร แต่พอมันเข้ามาอยู่ในจิตในใจ๋ ในห้วงมหรรณพนี่นักขึ้น นักขึ้น มันชักจะแสดงอาก๋าน แสดงอาก๋าน ก็เดี๋ยวก็มีความเศร้าโศกเสียใจ๋ ความพิไรรำพัน ความน้อยอกน้อยใจ๋ ความกลัดกลุ้ม กลัดกล่อน ต่างๆ เหล่านี้เกิดมาจากกิเลสตี้เฮาได้เก็บสะสมไว้ โดยความบ่ได้ตั้งเนื้อตั้งตั๋ว มันเข้ามาก็เก็บเอา เก็บเอาเนี่ย จ๋นกว่าจะฮู้ มันก็หื้อผลแสดงอาก๋านออกมาหื้อเฮาได้หันละ โอ้ วันนี้หยังมาบ่ม่วน วันนี้หยังมามีแต่ความกลัดกลุ้ม เศร้าใจ๋เสียใจ๋ เหล่านี้เป๋นผลของมัน สาเหตุมันจะมาจากอะหยัง ก็แต่ละคนแต่ละท่าน ก็แต่ละสาเหตุแตกต่างกั๋นไป กว่าจะฮู้ว่าด้วงเป๋นขิง ว่าด้วงกิ๋นขิง เมื่อเดี๋ยวนี้มันเข้ามาเต๋มอัตตาเหียแล้ว ในอารมณ์ มันเข้ามาตางหู ตางต๋า ตางลิ้น ตางก๋าย ตางใจ๋ ตางจมูก เข้ามาทุกช่องทุกทาง และเข้ามาทุกโอกาสแหมตวย มีโอกาสเข้าได้มันก็เข้ามา แล้วมันนักหนาปาป้านขนาดนี้ เมื่อเดี๋ยวนี้เฮาก็พยายามตี้จะหาวิธี หาวิธีป้องกั๋นพ่อง หาวิธีก๋ำจัดพ่อง เหมือนกับจาวเกษตรกรลงไปในต้งในนา ในไฮ่ในสวน เมื่อหันวัชพืชมันขึ้นมานักขึ้น นักขึ้น นักขึ้น ก็หาวิธีก๋ำจัดวัชพืชเหล่านั้น เพื่อจะฮักษาต้นไม้ตี้ปลูกไว้หื้อมันดีมันงาม วัชพืชไปแย่งอาหาร แย่งอากาศของต้นไม้ตี้เฮาปลูก คุณธรรมความดีต่างๆ ตี้มีอยู่ในจิตในใจ๋ตี้เฮาได้ปลูกฝังมันขึ้นมา มันถูกวัชพืชแห่งความชั่วร้าย มันก็แฝงเข้ามาในความตั้งใจ๋ของเฮาอยากจะทำคุณงามความดี เผลอๆ ในขณะตี้ทำความดีอยู่นั้น กึ๊ดใจ๋ว่าตั๋วเองทำความดีละ ตี้ไหนได้ ตั้งใจ๋เยียะไป เยียะไป เยียะด้วยความโขด เยียะด้วยความเคียด เยียะด้วยความบ่ปออกบ่ปอใจ๋ ทำด้วยความบ่เต๋มอกบ่เต๋มใจ๋ สับตกสับย้าน แหม ทำดีนะ แต่ทำดีด้วยความสับตกสับย้าน นั่นมันก็แฝงเข้ามา มันก็เหมือนกับวัชพืชตี้รอบๆ ต้นไม้ตี้เฮาปลูกไว้ในสวน คุณงามความดีต่างๆ เฮาพยายามปลูก พยายามปลูกฝึกฝน ถอนความบ่ดีออก โดยกายกรรม วจีกรรม มโนกรรม เกยมีมาอย่างใดเป๋นไปในตางตี้บ่ดี เมื่อเฮาหันผลมันว่า โอ้ อะหยังอี้มันบ่ดี มันจะหื้อความหนักอกหนักใจ๋เมื่อล้าเมื่อลูน ก็เลยพยายามหลบหลีกลี้ บ่เยียะอย่างนั้น บ่ทำอย่างนั้น แต่มันก็สู้แรงยั่วยุของโลภะ โทสะ โมหะบ่ได้ ก็ยังฝ่าฝืนอยู่ ฝ่าฝืนทำไป จ๋ำเป๋นจะต้องใจ๊น้ำพระธรรมมาชำระสุยล้างจิตใจ๋ น้ำพระธรรมมีหลายอย่าง แล้วแต่จะเอาไปใจ๊กับพืชชนิดใดของวัชพืชเนาะ ถ้าเป๋นพืชตี้มันมีหนาม อย่างหญ้าลิ้นห่านนี่ นี่เฮาจะใจ๊มือตืดเอานี่บ่ได้แหละ มันเป๋นหนาม ถ้าเป๋นวัชพืชอย่างหญ้าคานี่ ฮากมันเลิก จะตืดเอาตืดเอาสว่างมันก็ออกมาทำ ก็อันนี้ก็เหมือนกั๋น กิเลสตี้มันมีอยู่ในตั๋วเฮา ตี้เรียกว่าความบ่ดีตังหลาย ทุกคนน่ะมันมี อย่างตุ๊ลุงนี่ ความบ่ดีมันก็มีนักมีหลาย แล้วเฮาจะเยียะจาใดตี้ว่าจะหื้อความบ่ดีนั้นมันบ่มี มันบ่ได้มาแสดงบทบาทออกหื้อคนรอบข้างของเฮาได้ฮับผลไปตวย เฮาอยู่กับเจ้าหมู่เจ้าจุม เฮาไปในไปสังคมตี้มีคนมากคนหลาย ไปก๊าไปขายก็ดี หรือว่าไปร่วมกิจกรรมกั๋นก็ดี บางเรื่องบางอย่าง บางโอกาส มันมีจังหวะตี้เยียะหื้อเฮาบ่ปออกบ่ปอใจ๋ บ่ปออกบ่ปอใจ๋ แล้วถ้าหากว่าเฮาบ่มีก๋านควบคุม บ่ฮู้จักผ่อนสั้นผ่อนยาว เฮาก็จะแสดงออกเต๋มตี้ แสดงออกเหมือนกับเฮาแสดงกับคนในครอบครัวของเฮา ลืมไปว่านั้นบ่ใจ้คนในครอบครัวของเฮา เป๋นคนนอก คนนอกครอบครัว แต่ได้ไปร่วมกิจกรรมกั๋นในงานงานนึ่งเนี่ย ถ้าเฮาบ่เอา บ่ยืดหยุ่น บ่เอาใจ๋เขามาใส่ใจ๋เฮา บ่เอาใจ๋เฮาไปใส่ใจ๋เขา เฮาก็จะทะลุป้องต๋าม ทำไปต๋ามความปึงใจ๋ของตั๋วเอง ขาดก๋านหักห้าม ขาดก๋านหยั่งตรอง ว่าตี้เฮาคิดอย่างนี้ คนอื่นเปิ้นจะบ่คิดอย่างนี้ เฮาคิดว่าถูกนะ ดีนะ แต่ความคิดของคนอื่นเปิ้นก็ว่าแถมอย่างนึ่งมันดีกว่า ถูกกว่า แต่ว่าเฮาก็มีทิฐิมานะ จะเอาอย่างตี้เฮาคิดเนี่ย คนอื่นถูก คนอื่นผิดหมด ข้าฉลาดคนเดียว อย่างนี้เป๋นต้น ก็ต้องมีก๋านควบคุมกั๋นหน่อยละ ต๋อนเนี้ยตี้จะได้ใจ๊น้ำธรรมล้างใจ๋ ป้องกั๋น ชำระล้างไว้ ทาชโลม เมื่อล้างเสร็จแล้วก็ต้องชโลมด้วยเครื่องประทินผิว ประทินใจ๋ ความอดทน อดกลั้น เหล่านี้เอามาชโลมไว้ อดกลั้น อดทน ชโลม ป้องกั๋นโดยมีสติสัมปชัญญะ ฝึกหัดหื้อมีสติ ระลึกได้อยู่เสมอว่า กิจกรรมงานใดตี้ได้ร่วมกั๋น เฮาก็ต้องฟังความคิดเห็นของเขา อย่าว่าแต่คนใหญ่เลย แม้กระทั่งตั๋วเด็กเล็กๆ ในเมื่อเขาเสนอความคิดเห็นมา เฮาก็ยอมฮับ เอามาพินิจพิจารณาไตร่ตรองดู บางทีเขากึ๊ดได้ แต่เฮากึ๊ดบ่เถิง มีม่านอะไรบางสิ่งบางอย่างมันมาบังความฮู้สึก ตี้มาบังความฮู้สึกตี้ถูกต้อง อาจจะเป๋นม่านอะหยัง ม่านทิฐิมานะกา ม่านความหยิ่งผยองกา ม่านโทสะกา ม่านความโลภกา นี่เนาะ อันนี้เป๋นม่านลูก ปิดบังความกึ๊ดตี้ถูกต้อง ถ้าม่านความโลภ โลภะเข้ามา มันก็จะหันแต่เรื่องตี้จะเกิดความโลภ อยากได้ อยากมั่ง อยากมี อยากดี อยากเด่น อยากทั้งหลายแหล่เหล่านั้นเกิดความโลภขึ้นมา ใค่ได้ของเปิ้นมาเป๋นของตั๋ว แน่ ของเปิ้นนัก ของเฮาน้อย ก็ใค่ได้นักๆ อย่างเปิ้น ในตี้สุดก็คือ ความใค่ได้ตี้ขาดคุณธรรมนั่นเอง เป๋นความโลภ ต้องใจ๊น้ำธรรม น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า อันนี้ก็เป๋นเตือนจิตสะกิดใจ๋ วันนี้ปั๋นคาถาหื้อบทนึ่งเน่อ คาถาบทนี้ง่าย วันนี้ปั๋นคาถา คาถามันอย่างนี้ คาถาเสน่ห์มหานิยม ใผฮัก ใผฮู้ใผหันก็มีความฮัก มีความเมตตา มีความฮัก มีความเอ็นดู สงสาร แล้วก็หันดีหันชอบโตย เปิ้นว่าคาถาบทนี้ท่องไว้เน่อ แม่ก๊าแม่ขายก็ดี คนเฒ่าคนแก่จะหื้อลูกหลานมันฮักก็ดีนะ พระสงฆ์องค์สังฆเจ้าจะหื้อเป๋นตี้ฮักของศรัทธาญาติโยม เป๋นตี้ฮักของลูกศิษย์ลูกหา ก็ท่องคาถานี้ไว้ แม่อุ๊ยป้ออุ๊ยอยากจะหื้อลูกหื้อหลานเข้ามาแอ่วมาแหวงเนาะ ผ่านไปผ่านมาก็ ผ่านไปก็แวะ ผ่านมาก็แว่ บ่ใจ้ว่าหน้าสะบึดขึ้นสะบึดล่อง เพราะว่าแม่อุ๊ยบ่ได้ท่องคาถา ลูกหลานก็เลยบ่ใค่เข้ามาใก้ ท่องเข้าไว้อุ๊ย ท่องเข้าไว้ บ่เสียหลาย บ่ได้ใส่บ่า บ่ได้แบกหาม เนาะ บ่ได้ใส่บ่า บ่ได้แบกหาม แต่เอาไว้ในใจ๋ ในความทรงจ๋ำ มันบ่แน่นอะ ใส่เข้าไปเต๊อะ คาถาง่ายๆ มีบ่กี่กำ ท่องนะ ท่องให้ดีนะ แล้วจะหันผลเลย แล้วท่องแล้วบ่ต้องแป๋เต๊อะเน่อ วันพัดหน้าจะมาแป๋หื้อฟัง ท่องไว้ก่อน ทะทะมาโน ปิโย โหติ แน่ อันนี้คาถาเมตตามหานิยม เปิ้นฮักเปิ้นหุม ทะทะมาโน ปิโย โหติ อันนี้เป๋นคาถาของพระพุทธเจ้านะ ญาติโยม ไปถาม จะไปถามตุ๊พระก็ได้ ไปถามป้อน้อยป้อหนานตี้เขาเกยบวชมาแล้วก็ได้ ฝากไว้ ตุ๊ลุงบ่แป๋ละ ไปเซาะกำแป๋เอาคนเดียว วันหน้า วันพฤหัสหน้านี่ เปิดสถานีก็จะเปิดฮับสายละ ใผได้พ่อง ทะทะมาโน ปิโย โหติ ทะทะมาโน ปิโย โหติ ท่องไว้หื้อได้ แม่ก๊าแม่ขาย ป้ออุ๊ยแม่อุ๊ยเนาะ ฝากเอาไว้ ท่องจ๋ำเอาไว้ มันคาถานะ ยิ่งได้นักยิ่งดี มันเต๋มตั๋วลายผุ้ยนะ ยังผ่อคนแต่ก่อนเปิ้นสับยันต์เต๋มตั๋ว บ่าเดี่ยวนี้เฮาสับยันต์ไว้ในใจ๋เอา มันก็ดีนะ มี ดี เอาท่องไว้ บ่เจื้อไปถามตุ๊ลุงดอก ทัฏฐมาโน ปิโย โหติ นี่ คาถาบทนี้บ่กั้นบ่อยากเน่อ ไปตี้ไหนก็มีคนฮักคนหอม มีคนคิดจะจ้วยเหลือเฟือฟายอยู่ตลอด สุมาเต๊อะ ฮู้สึกว่าสุขภาพมันชักจะวิปริตไปนิดหน่อย จะเป๋นต๋าอากาศหุ เป๋นต๋า PM อย่างตี้เขาว่าหุ ก็ว่าเป๋นต๋าอะหยัง เป๋นต๋ามันอยู่มาเมินกะ มันก็เลยมีอาก๋านพ่อง ธรรมชาติของมัน ธรรมชาติของสังขาร สังขารก็คือสิ่งก่อสร้าง สิ่งปลูกสร้าง สิ่งแป๋งตังหลาย รวมมาจ๋นเถิง รวมจ๋นเถิงร่างก๋ายของเฮาเนี่ยก็เป๋นสิ่งปลูกสร้างอย่างนึ่ง ตี้ธรรมชาติได้ปลูกสร้างขึ้นมา เกิดขึ้นตั้งอยู่แล้วก็ดับไป ในระหว่างตี้ตั้งอยู่นั้นก็มีก๋านเปลี่ยนแปลงไปต่างๆ นานา เดี๋ยวฮ้อน เดี๋ยวหนาว เดี๋ยวเย็น เดี๋ยวหิว เดี๋ยวกระหาย เดี๋ยวอิ่ม เดี๋ยวโหยหา มีไปต่างๆ นานา เข้าใจ๋มันเหีย จะได้บ่เป๋นตุ๊กข์ ไอ ตะคืนแล้วนี่ไปร่วมงานตี้วัดห้างต่ำ งานของพระเดชพระคุณท่านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เปิ้นจะมีงานอยู่ตลอดเน่อ ยังหำหลายวันอยู่นะ งานก็มี วันนี้ ตะวา วันตะวาตะคืนตี้ผ่านมานี่ บ่าเดี่ยวนี้ก็ก่ำลัง ถ้าจะอยู่ในงานอยู่ก้าเนาะ พระสงฆ์องค์สังฆเจ้า ไปเจริญพระพุทธมนต์ สวดมนต์ตั๋น สวดมนต์ตั๋น มีพระสงฆ์ครูบาอาจ๋ารย์ไปนั่งปรก ท่านพระครูพิพิธสุตธรรม รองเจ้าคณะอำเภอเป๋นประธานในก๋านดำเนินก๋านสวด ใจ๊เวลาสวด 2 ชั่วโมง ญาติโยมตังหลาย สวดเจ็ดต๋ำนาน 12 ต๋ำนาน มีธรรมจักรกัปปวัตตนสูตร ก็ฮู้สึกว่าใจ๊เวลาเมินนานนักแก่ ตะคืนแล้วไปนี่ แล้วมาเจ๊านี่มีก๋าน ตะคืนแล้วนี่ยังมีก๋านเตสน์ธรรมตวยนะ เตสน์ธรรมพุทธาภิเษกนี่เหรอ เตสน์ธรรมพุทธาภิเษกนึ่งผูก มาเจ๊านี่มีพิธีสวดเบิกพระเนตร เปิดไขต๋าพระเจ้า มีกวนข้าวทิพย์ เดี๋ยวนี้จะปิ๊กกั๋นบ่ปิ๊กกั๋นบ่ฮู้เตื้อเน่อ ตี้วัดห้างต่ำ แล้วก็ประชาสัมพันธ์เน่อ วัดห้างต่ำเปิ้นจะมีงานอยู่นะ จะเริ่มตั้งแต่เมื่อคืนบึดเป๋นต้นไปละ วันตี้ 28 29 30 วันตี้ 30 นั่นงานใหญ่เน่อ วันตี้ 30 นั่นเปิ้นนิมนต์หัววัดหัววาต่างๆ ไปกิ๋นฮ่วมตานหามตวย งานปอยหลวง ตานศาลาหอฉัน สมโภชพระเจ้า ตานพระเจ้าทันใจ๋ ปางประทานพร ระเจ้าองค์นี้เปิ้นปั้นด้วยมือ บ่ได้ใจ๊ปิมพ์ บ่ได้ใจ๊ปิมพ์ ปั้นเอา ใผมีโอกาสมีเวลาไปร่วมทำบุญกับเปิ้นเน่อ ไปแอ่ว ไปแหวง ไปผ่อ ไปกอย หัววัดหัววาต่างๆ ก็จะเริ่มเข้าวันตี้ 30 วันตี้ 30 นี่หัววัดเข้า วันตี้ 4 ญาติโยมตังหลาย วันตี้ 4 นี่จะมีงานตานศาลาก๋านประเรียนตี้วัด วัดใหม่วังเจริญ ตี้อำเภอวังเหนือ วัดของพระเดชพระคุณต้านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เปิ้นจะมีก๋านตานศาลา วันตี้ 4 เน่อ มีโอกาสมีเวลาก็ไปร่วมกั๋นทำบุญทำตานตวยกั๋น ตี้วัดบ้านใหม่วังเจริญ แล้วเดือนเมษา จากวันตี้ 4 เฮาก็มาวันตี้ 5 วันตี้ 6 7 8 9 6 7 8 9 นี่ก็เตรียมเนื้อเตรียมตั๋วกั๋น ไปร่วมทำบุญงานใหญ่งานหลวง ฉลองเจดีย์ ฉลองเจดีย์ศรีมงคล เจดีย์ศรีมงคล ตี้วัดบ้านร้อง วัดบ้านร้อง ตำบลแม่เจดีย์ใหม่ วัดบ้านร้อง ตำบลแม่เจดีย์ใหม่ เปิ้นจะทำบุญฉลองเจดีย์ละ เปิ้นสร้างมาหลายปี๋ 2 ปี๋ 3 ปี๋ละ ปี๋นี้เสร็จเรียบร้อย วันตี้ 6 มีก๋านสืบโหราจาต๋า วันตี้ 7 มีก๋านฉลองสมโภช วันตี้ 8 พอดีตุ๊ลุงบ่ได้เอารายก๋านมาอ่าน นี่จ๋ำเอา ยังไงก็ไปร่วมกั๋นก็แล้วกั๋น ไปได้เลย ปี้น้องศรัทธาญาติโยมจะไปวัดห้างต่ำก็ดี วัดบ้านร้องก็ดีเน่อ วัดบ้านใหม่เจริญก็ดี จะไปลืมเอาโรงทานไปตวยเน่อ เอาโรงทานไป พร้อมกับจะได้ท่องคาถา ทัฏฐมาโน ปิโย โหติ ท่องคาถาไปตวย จะขายดิบขายดีเน่อ โอ้ ไปโรงทาน หยังก็ได้ โรงทานเอาไปเปาะไปฮอมเปิ้น โดยเฉพาะอย่างยิ่งอาหารมื้อกลางวัน มีแขกมีเหรื่อมาตลอด วันตี้ 29 28 29 30 วัดห้างต่ำ เผื่อไปเต๊อะเนาะ วันนี้ก็จะมีอยู่ ศรัทธาญาติโยม เปิ้นมีปอยหลวงตวยนะ มีแผซอปุ้น แต่วันตี้ 30 นั้น หัววัดหัววาต่างๆ เข้า หลายวัดหลายวา เพราะฉะนั้นข้าวน้ำโภชนะอาหารเป๋นสิ่งจ๋ำเป๋น จะเอาไปเปาะไปฮอมเปิ้นก็ได้เน่อ บ่ต้องแจ้งล่วงหน้า ยกไปเลย จะมีหยังก็ยกไป ไปเปาะไปฮอมกั๋น วัดใหม่วังเจริญก็เหมือนกั๋น วันตี้ 4 ปี้น้องตังวังเหนืออยู่ใก้ๆ หั้นก็เอาโรงทานเอาหยังไป เอาไปเปาะไปฮอมเปิ้น 6 7 8 9 ตี้วัดบ้านร้อง อันนี้ก็ถ้าใผพร้อมตี้จะเอาโรงทานไปก็เอาไปได้เน่อ เอาโรงทานไป ไปเปาะไปฮอมกั๋น เฮาก็จะได้แบ่งบุญหื้อแก่บรรพบุรุษของเฮาตี้ได้ลับต๋าละโลกไปสู่ปรโลกไปหน้า ตลอดจ๋นเถิงบุญเหล่านี้ก็จะได้เป๋นบุญนิธิ หื้อเฮาได้เอาไปใจ๊ ไปกิ๋น ไปเบิกใจ๊ในโอกาสต่อไป โอกาสต่อไปนี่ก็ตั้งแต่วันพูกวันฮือเป๋นต้นไปละ บุญกุศลใดๆ ตี้เฮาทำมา นักก็ต๋าม น้อยก็ต๋าม บุญเหล่านั้นก็จะมีผละอานิสงส์ หื้อเฮาได้ฮับผลของบุญ โอ้ แสบคอละญาติโยม จะพดบ่พดนี่ บ่พดก็จะเปิดเพลงบรรเลงอ่ะเนอะ เดี๋ยวจะหื้อ จะยกยอดหื้อตังปุ้นน่ะ มีงานตี้ไหนแถม งานบวชสามเณรภาคฤดูร้อน อันนี้ก็สำคัญ งานบวชสามเณรภาคฤดูร้อน ในเวียงป่าเป้านี่มีหลายตี้อยู่เน่อ บวชสามเณรภาคฤดูร้อนนะ แต่ตุ๊ลุงบ่มีข้อมูลตี้ชัดเจนทุกวัด ก็ตี้มีข้อมูลนี่ก็คือ ได้ยินข่าวมา มีวัดสลีสุพรรณ วัดสลีสุพรรณ ตำบลเวียง อยู่ในเขตเทศบาลนี่ อันนี้ก็จะมีก๋านบวชสามเณรภาคฤดูร้อน วันตี้ 31 เป๋นวันแต่งวันดา 31 มีนานี่นะ วันพูกวันฮือนี่นะ จะเป๋นวันแต่งวันดา วันแห่ลูกแก้วลูกแสง ผู้ตี้จะไปบวช อันนี้ก็มีอยู่สองชุด ชุดใหญ่กับชุดน้อย ชุดน้อยนั่นก็คือบวชสามเณร บวชสามเณรภาคฤดูร้อน อันนี้ก็อายุตั้งแต่ 10 ปี๋ขึ้นไปเนอะ ไปสมัครบวชเนี่ย เอาละอ่อนไปฝึกบวช แป๋งเจื้อบ่มไว้ในพุทธศาสนา จะมีเจื้อแห่งบุญอยู่ในต๋นในตั๋วของเขา ใจ๊เวลาบ่ใจ้เถิงปี๋เถิงเดือน ญาติโยมตังหลาย ต้านพระครูปลัดอนันต์ ใจ๊เวลาบวชครั้งนี้เถิงวันตี้ 9 เมษาตะอั้นน่ะ ถ้ายืดยาวกว่านั้น บางทีละอ่อนก็ฮับบ่ได้ พระปี้เลี้ยงก็บ่ใค่ไหวเนาะ ก็เลยเอากั๋นเนี่ย เอาเป๋นเจื้อ เป๋นเจื้อ เป๋นอุปนิสัย บวชถวายในหลวงตวย บวช แล้วแต่ความประสงค์ของใผของมันน่ะนะ ตั้งอกตั้งใจ๋ มีลูกมีหลานจะเอาไปฝากเปิ้นบวชก็ได้เนอะ 9 วัน 10 วัน ญาติโยม 9 วัน 10 วันแห่งความมีคุณค่านะ เป้าประโลมละอ่อนหื้อมันได้บวช สืบต่ออายุพระพุทธศาสนา ฝังบุญกุศลไว้ในจิตสันดานของเขา ปลูกฝังเอาไว้ วันตี้ 31 และวันตี้ 1 31 มีนาคม แต่งดา แห่ลูกแก้ว เปิ้นเอาม้ามาตวยนะ เอาม้ามาแห่ตวย แห่ลูกแก้ว แล้วก็วันตี้ 1 เป๋นวันบวช จะมีตี้วัดเวียงมนมงคลพนาราม อันนี้ มีแต๊ก่าหา แต่ว่าได้ยินเปิ้นอู้กั๋นอยู่นะ วัดเวียงมนมงคลพนาราม ตี้ตำบลบ้านโป่งเทวี อันนี้ก็จะมีก๋านบวชสามเณรภาคฤดูร้อนเหมือนกั๋น อันนี้ข่าวงานบุญ งานบุญ งานใหญ่ งานหลวงลูกเนาะ งานบวชพระบวชเณรภาคฤดูร้อน ส่งเสริมกั๋นไป มีบวชฟรีตวยนะ บ่ต้องได้เสี้ยงค่าใจ๊จ่าย บวชฟรี เพราะว่าเปิ้นมีงบประมาณของเปิ้น งบประมาณทำบุญ งบประมาณทำบุญ มีคนตี้เปิ้นมาบริจาคฮ้ายฮอม ฮับเป๋นเจ้าภาพ เสื้อผ้าอาภรณ์ เครื่องนุ่ง เครื่องห่ม เครื่องใจ๊ แต่ก่อนนี่เขียม จะมีใผมาเป๋นเจ้าภาพสักคนนึ่งก็หายาก แต่บ่าเดี่ยวนี้ซ้ำล้นเถาะเมาะ คนมีเจ้าภาพ เจ้าภาพมีแต่บ่มีคนบวชเถาะเมาะ นี่ มันปิ้นจะลิ้นกั๋นไปเหียละ ทุกอย่าง ทุกสิ่งทุกอย่างอะ แต่ก่อนนี่ผ้านุ่งผ้าห่มก็เขียม บ่าเดี่ยวนี้เหียเบ้อ เหียเบ้อ เป๋นบาตร เป๋นสังฆาฏิ เป๋นอะหยังก็เหมือนกั๋น บ่าเดี่ยวนี้ก็นักขนาดนัก อย่างตี้วัดม่อนจอมพอเนี่ย โอ้ เปื้อเอาบาตรมาตานติ๊กๆ ลางเตื้อก็ไปฮับตานได้ตี้หั้นตี้นี่พ่อง แล้วก็ตุ๊เจ้าว่าบาตรแก่นนึ่งใจ๊ได้ตลอดชีวิต แล้วเปิ้นเอาบาตรมาตานนักขึ้น นักขึ้น นักขึ้น ใผๆ ก็ใค่ตานบาตร ไปกึ๊ดใจ๋จะใดกั๋นก็บ่ฮู้ ถ้าจะกึ๊ดใจ๋ว่ามันกิ๋นบ่บกจกบ่พร่องอี้กะ เนาะ ได้ตานบาตร แต่เอามาก๋องอยู่วัดนี่เน่อ เยียะใดก็บ่จ้างเยียะ แป๋งห้องไว้ มันจะเอาขว้างก็บ่ใจ้ของดีขว้างอะเนาะ บางคนถูกได้เอาไปทำพิธี เอาไปฝัง เอาไปหยังไว้ เป๋นตี้เป๋นแห่ง บางวัดเปิ้นมีนักขนาด ของมันทำลายก็บ่ได้นะ จะบุบจะตุ๊บก็บ่ดีอะ เพราะจะอั้นก็ต้องเลือกหน่อยเนาะ ใผจะตานบาตรก็หื้อเปลี่ยนเป๋นอย่างอื่นเหียเต๊อะ บ่ถ้าตานบาตรนะ คือบางทีเฮากึ๊ดเอา กึ๊ดเอา มันถูก มันบ่ถูก บ่ฮู้ แม่นบ่แม่น บ่ฮู้ กึ๊ดตาน ใค่หื้อมันได้อย่างใจ๋กึ๊ดอี้กะเนาะ ก็เลยเอาของเหล่านั้นไปตาน ก็บ่ว่ากั๋นนะนะ แต่ว่าถ้าจะได้ก็ ถ้าบ่ตานได้มันก็ดีอะ บาตรอะ ตานไปแล้วมันบ่ได้ใจ๊ มันไปก๋องอยู่วัดหั้น ทำลายก็บ่ได้ แล้วก็บาตรแก่นนั้นก็ตึงบ่ได้เอาใจ๊ ตุ๊เจ้ามาบวชใหม่ เปิ้นก็มีบาตรของเปิ้นเนาะ มีเจ้าภาพ ก็เขาบวชได้ 5 วัน 10 วัน 6 วัน 7 วัน แล้วเขาก็สิกไปเหีย บาตรนั้นก็ยังอยู่ ผ้าจีวร ผ้าไตร ผ้าหยังก็ยังอยู่ นี่ อันนี้ยังขนหื้อเขาไปอัน เอาไปบวชป่าก็จัดนักแล้วนะ แต่มันก็ยังมีอยู่ เพราะว่าเขาบวชกั๋นทุกปี๋ ทุกปี๋ ปี๋นึ่งก็หลายต๋นหลายองค์ ก็ผ้า มันเป๋นผ้าเหลืองเนาะ จะเอาไปเยียะจะใดก็บ่จ้างเยียะ เอาไป จะเอาไปขว้างไปทำลาย มันก็เสียดายมันน่ะ มันยังใจ๊ได้อยู่ นุ่งได้ห่มได้ ใจ๊ได้งามดี อ้าว เกือบจะ 7 โมงแล้ว ญาติโยมตังหลาย ตุ๊ลุงว่าจะฮับโทรศัพท์ ว่าเอาโทรศัพท์ไปไหนบ่ฮู้เนี่ย เดี๋ยวก่อนเนาะ อ้าว ใผฟังอยู่นี่พ่องจ๊า ลองสำรวจตรวจตาผ่อลอ 0932722499 เมื่อเจ๊านี่จะมีบ่เนี่ย วันนั้นมีรายจื้อผู้ตกหล่น รายจื้อตกหล่น เอามาเขียนด้านนึ่ง และแหมด้านนึ่งบ่ได้อ่านหื้อเปิ้น แม่สมศิลป์ เชื่อปาระ ทำบุญศรีพญานาค ร่วมทำบุญ 300 บาท ทาสีพญานาค นอกนั้นก็อ่านกั๋นไปละ บ่อ่านซ้ำอะนะ อ้าว 0932722499 อันนี้ อันนี้อะไรอีก มีงานมีข่าว ข่าวอะไร แจ้งกั๋นให้รับทราบ ญาติโยมอยู่ตี้ไหน อันนี้แม่เดือนเพ็ญ ทิมวาง ฟังอยู่ ไปแถม ครับ ห้วยงูในฟังอยู่ ห้วยงูในฟังอยู่ สีดาคนงามฟังอยู่ชัดเจนดี แต่คืนแล้วเอาน้ำหวานไปเลี้ยงเปิ้นน่ะ สีดาคนงามนี่ น้ำอะหยัง จิมพอเป๋นน้ำขิงอะไรจะแม่นนะกะ เอาน้ำหวานไปเลี้ยงตี้วัดห้างต่ำ ไฟเผาอะหยังตี้วัดดอยต๋อนนี้ เห็นไฟลุก มันกี่โมงกี่ยามแล้ว บ่มีไผเผาหยัง อ้าว ญาติโยม สุ มีไผฟังได้ลูก 0932722499 ลุกตี้ไหนตังใดมา เจริญพร ไหว้สาเจ้า ครูบา แม่จัน เรือนใส เวียงต้ากาน เด้อ เจ้า แม่อุ๊ยจัน เรือนใส เวียงต้ากาน ชัดเจนดีเนาะ เจ้า วันตี้ 8 ปะกั๋นเนาะ เจ้า อนุโมทนา ขอบคุณเน่อ เจ้า อายุ วัณโณ สุขัง พลัง สาธุ สาธุ แม่จันเรือนใส สันป่าตองกะหา เจริญพร เจ้า กราบไหว้สาเจ้า ไหว้สา คน ได้แล้วเด้อ คาถา คาถาได้แล้ว ทะทะมาโนนะกะ ทะหยังนั้น ทอทงกะว่าทอทหารเจ้า ทอทหาร อ๋อ ทอทหารสองตั๋ว ทะ ทะทะมาโน ปิโย โหติ เจ้า ท่องไว้เน่อ เอ้ยนวลเน่อ เจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า ก็เดี๋ยวว่าบ่ได้ฟังกั๋นนะก้าอีก มีอยู่ก้าเนาะ ส่งไลน์มาก็หลายอยู่ลู่เนี่ย ส่งไลน์มา เพราะว่าตุ๊ลุงเปิดไลน์ด้วยนะ ตอนตี้รับ ตอนตี้ออกอากาศเนี่ย เจริญพร ไหว้สา ไหว้สา ลุกไหนมาเอ่ย พี่จันเจ้า พี่จันเจ้า แม่จัน ได้ฟังคาถาจดไว้ในหูว่าถูกก่อน เดี๋ยวจะอ่านหื้อตุ๊ลุงฟัง เดี๋ยว ปะ ปะทะมาโน มันบอกเจ้า ว่าจ๋นสุดนั่นกะ พุทโธโหติ พุทโธว่าหยัง มันถูกสักอย่างอะ มันถูกสักอย่างอะ พุทโธ เอาลงตี้พุทโธเศรษโฐหั้นเนาะ ดีละเลย เปิ้นว่า ทะทะ ทะทะมาโน ปิโยโหติ เนี่ย ถูกสักอย่าง แล้วแม่อุ๊ย บ่ไปกาดกั๋นนี่ อ๋อ ไปยื้อห้างตำเห็นเนาะ มันผูกมันเฮอหมด เมื่อใดก็ได้ อนุโมทนา สาธุ ไหว้สา ไหว้สา อ้าว ผายต่อไป เหลือเวลาอีกเยอะแยะเลย 10 นาที มาเลยว่าเข้ามา อันนี้ไหนนี่ แม่หญิง แม่หญิงฝันขออนุโมทนาบุญนะเจ้า แม่หญิงฝันก่ะ เจริญพร ไหว้สาเจ้า ไหว้สา ลุกไหนมาเอ่ย บ้านสุกก้อเจ้า เออ แม่บัวลอยบ้านสุกก้อ เจ้า ฟังชัดเจน คาถาก็จดแล้ว เออ ดีละ ดีละ เจ้า ลายดอยนี่นี่เนาะ เอาท่องล้างหน้าล้างต๋าทุกวัน เด้อ เจ้า ดีมากๆ เลย คาถาตุ๊ลุงเนี่ยเน้อ เออ แต่มัวแต่ฟังก็เป่าใส่น้ำมัน ล้างหน้าล้างต๋า เจ้า พุทธคุณมันตึงดีลูกเนาะ เจ้า เออ จ้วยก้ำจ้วยจูไปอั้นก่ะ เจ้า อนุโมทนา เจ้า สาธุ สาธุ เปิ้นตึงว่า อะหยังก็ มีคาถาไว้กับเนื้อกับตั๋ว มันเป๋นของดี เจริญพร สาธุเจ้าตุ๊ลุง เอ้า ว่าใดเอ่ย ลุกไหนมา อันอยู่แม่วางไปเน้อ ฟังอยู่เจ้า อยู่แม่วาง จื้อมันหยัง แม่สุภาพเจ้า เออ อยู่ใก้แม่อุ๊ยแก้วก่อ ใก้ไหนก่อ อุ๊ยแก้วก้อนแป้น โอ้ มันเปิ้นอยู่บ้านหยังวะเจ้า บ้านห้างต่ำ ห้างต่ำ ไก๋กั๋นอยู่เจ้า ไก๋กั๋นอยู่แต่ เออ อยู่ตี้ตำบลตุ้งปี๊ไปเจ้า โอ้ คนละตี้ละตางเนาะ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี อนุโมทนา สาธุ สาธุ เออ ขอบคุณสถานีวัดพระบาทอุดม เออ บริหารเวล่ำเวลามาก็หมดเวลาเนาะ ญาติโยมตังหลาย ก็เดี๋ยวก็จะได้ ทัทะมาโน ปิโย โหติ แม่น ถูกต้องเลย ถูกต้อง ถูกต้อง ทัทะมาโน ปิโย โหติ ถูกต้องไม่ผิด เออ ก็คงจะล่ำลากั๋นนะเนาะ ญาติโยมเนาะ เดี๋ยวสถานีเปิ้นจะไล่หำหัว เจริญพร ไหว้สา ลุกไหนมา แม่น้อยบ้านตาโทกเจ้า เฮ้อ ตาโทกได้ยินอยู่กะ ตาโทกได้ยินอยู่กะ ได้ยินอยู่เจ้า โอ้ บุญญาวาสกะ เออ อนุโมทนาขอบคุณเน้อ เจ้า ทุก เออ ขอบคุณหลายๆ วันตี้ 8 ปะกั๋น เจ้า ตี้บ่ได้ไปก็โมทนาตวยเน้อ บ่ได้ไปต้องหามไปละ อนุโมทนา สาธุ สาธุ แม่มะลิวัลย์ มะลิวัลย์ แม่อ่อน ขออนุโมทนา โจคดีมีชัยเหมือนกั๋นกู้คู่กู้คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง